아우 이 애들은요 좋은 풀을 놔두고 엄마 옷을 불어 뜯어 응? 이게 애정 표현인가봐요 엄마가 좋다고 와서 그저 좋게 누워서 낮잠 자고 놀다가는 갑자기 내가 여기 앉으니까 와서 응? 이렇게 몰려왔어 이놈들이 저는 잘 뜯어보고 혼자서 잘 뜯어보고 있는데 이놈 또 뒤로 가서 못 뜯으려고 그러는 아이고 다 새끼를 매가지고 몸이 독실 독실 살이 졌어 뚜둑 뚜둑 염수가 참 예뻐요 가서 불타다 먹어 아 나는 가면서 아이고 아하하하하 안돼 안돼 아 또 또 또 또 또 또 또 아이고 내 옷이 나만 날지 알겠어 아아 여러분 아멘